ก่อน ไม่ อันดับแรกเจ้าต้องไปไหว้พระ กินข้าวก่อน ไหว้พระก่อน บ่เป็นหยัง พระค่อยผมเป็นให้ สุข พระค่อยกิน สุขกายสบายดี สุขกายสบายดี โอ้ โอ้ เอาตั้ง ได้ยินข่าวว่าให้กกอกอันมาตั้งโรงทานอยู่นี่ โอ้ ได้มาหากินอยู่แถวนี้เหรอ หลวงพ่อมีข้าวเหลือบาตรให้กิน ให้เขาก้อนบาตรบ่เนาะ เอาไหว้พระใส่กล้อง ไปไปเข้าไปกินในครัวเลย ให้เขาก้อนบาตรบ่เนาะ มี ครับ สวัสดีครับผม สวัสดีครับ อยู่ดีมีแฮง พี่ไอ้ ถ้าแบบว่าผมยกหินก้อนนี้ขึ้น ผมจะถืกรางวัลที่หนึ่งป่ะ ถืกครับ อ่ะยกให้ดู ถืก ถืก ใครยกขึ้น ถืกสิ ครับ ถืกหินทับตีนถืก ลองดู อันนั้นยังว่าขั้นตอนต่อไปนะครับ ก็ยินดีต้อนรับทางพี่อาชิตนะครับ เดินทางมาฮอดวัดบ้านเดื่อเป็นที่เรียบร้อยแล้วครับ เพราะว่าแล้วแม่นาตีอยู่ไหน เพิ่นว่าจะกลับที่พัก เพิ่นว่าจะกลับที่พัก แต่งตัว อันนี้มาก จะนอนไหนอ้าย ฮะ นั่นแหละ นอนโรงแรม นอนโรงแรม เออ นอนที่พักโรงแรมนะ เออ ที่พักโรงแรม จะบ่นอนวัดบ่ เขาบ่ให้นอน อันมันมื้อเมื่อคืนผัดฝนตกมื้อนั้นน่ะนะ เออ ขับไม่ให้นอน ไปกินข้าว ผู้ใดบ่ให้นอน โอ้ นอนได้อยู่ แล้วแต่สะดวก บ่มีปัญหา อยากนอนไสก็ได้ แต่ว่า อยากให้นอนด้วยกัน เพิ่นก็ดูแลที่พักให้อยู่ ทางคุณพี่อนุวัฒน์เพิ่นอันนั้นอยู่ ให้ไปนอนที่สบาย เออ ก็เพื่อความสะดวกคล่องตัว เดินทางมานี่ มาจากไสโดยตรงเลยนี่ จากบ้านพุ้นบ่ บ้านครับ มาจากอุดร โอ้ โอเค โอเค เอ้า เอ้ย รถไม่อยู่แล้วนี่ เดี๋ยว เออ เดี๋ยวรถเพิ่นออกแล้วพุ้น ไปแล้ว ไม่ทันแล้ว รถไปพุ้นละ เดี๋ยวพี่ใหญ่เพิ่นอยู่หั่นเด้ เอาเบอร์ 45 เอาไปยังนี่ เอา ถาม สบายดี สุขกายสบายใจ สุข สุขกายสบายดี เออ เป็นไง มีอยู่ดีมีแฮง แข็งแรงร่ำรวย แข็งแรงร่ำรวย อันลูกเมียมีจักคน มา ลูกเมียมีจักคนตอนนี้ โอ้ย ก็ยังเปลี่ยนฮอดโสดมาแล้ว บ่มีไผ คู่มื้อนี่อยู่ผู้เดียวไอ้เอ้ย เฮ็ดได้เฮ็ดหยังอยู่ซุมื้อนี่ เอ้า ฮะ แล้วได้ อันที่ว่าขายของมันเป็นจังได๋ เออ ก็อันเฮ็ดยูทูบนำอาหารเสริมเพื่อสุขภาพ ธุรกิจเครือข่าย ครับผม แฟรนไชส์ผู้บริโภคนั่นแหละ อ๋อ ครับผม ก็เฮ็ดอันนั้นไป แล้วก็อันใดเฮาเฮ็ดได้ก็เฮ็ดไป พอได้อยู่ได้กิน เดี๋ยวก็ดูแลครอบครัวไป เบิ่งเด้อ ลาวก็กางแขน ข่อยก็กางแขนคือกันนี่ แม่น ต่างฝ่ายต่างกางเนี่ย ก็ดูแลครอบครัวไปตามอัตภาพเฮา อ๋อ ดูแลครอบครัวตามอัตภาพบ่ ก็มี โอ้ อันนั้นเวลามากยิ่งขึ้นอยู่ในส่วน พี่กัน สวัสดีครับ สุขภาพก็โอเคอยู่ สวัสดีครับผม นะครับ นั่นคือพี่กันเฮา สร้างกันเพิ่นได้เฮ็ดหยังต่อบ่ซุมื้อนี่ เป็นยังไงมายังไง ติดธุระอยู่ มาที่ไหน ป้าหน้าบอก โอ้ เห็นเลยครับผม เสื้อนี่เป็นแฟมิลี่บ้านนาเลยเนาะ บ่แม่นธรรมดา มานี่ละ มางานเพิ่นนี่ละครับผม เป็นไง เป็นไงพี่กัน มันจะอ้วนชวนขึ้นสมบูรณ์ขึ้นสมบูรณ์ ก็ประมาณนี้นะพี่น้องเด้อ นะครับ แอดชิดมาฮอดแล้วนะครับ พี่ว่าผมอ้วน หลวงพ่อหวนวัดซาวเหนือแหละพี่น้องเอ้ย นะครับ 6106 ราชบุรี เดินทางมาจากบ้านหนองแสง พี่ว่าผมอ้วน เพิ่นคือว่าเฮาอ้วนขึ้นมา เป็นจังได๋ ปลาเลี้ยงไว้ในใหญ่หรือยัง ยังเลยครับผม ไก่เด้ เป็ดไก่อันนั้นก็ประมาณนั้นแหละ เป็ดไก่ อันนั้นเด้บาดนี่ อันไหน มื้อนั้นน่ะเป็นจั่งใด คือว่าแวบๆ อยู่ ผมรถ โอ้ย อ้ายเพิ่นไปไสน้อ โตก็ได้ โอ้ มื้อนั้นก็ไปนี่ล่ะ ก็ไปคราวหนึ่ง เนาะ เออ เอา ดีแล้ว ดีแล้ว คือว่าแบบเฮามา เฮาไปในนามแบบ ได้กราบปู่ไหว้ปู่แล้ว ผู้ที่มีศรัทธา เออ อ๋อ ครับผม ดีแล้ว เรามางานบวงสรวงในฐานะผู้มีศรัทธา เออ ศรัทธาในองค์ปู่ปาริจิตก็เลยมา ครับผม วันนี้ก็เลยได้ไปขึ้นภูกับไอ้แม่ราตรีนี่ โอ้ ครับผม ขึ้นภูแล้วเมื่อยก็เมือบ้านนั่น เออ เออ ได้พักผ่อนร่างกาย เออ พักผ่อนร่างกายก็เลยมานี่นะ ถึงเวลาก็มา ไปซักเสื้อผ้า ดีแล้ว ดีแล้ว อ้ายเอ้ย อยู่ไสก็ได้เฮ็ดบุญได้คือกันนั่นละ แม่นครับผม เพิ่นก็น่ารับปากกับแม่ราตรีไว้ว่า อันสิมานี่ล่ะ สิมางาน ครับผม รับปากเพิ่นไว้แต่โดนแล้ว เพิ่นก็ทักชวนมาหั่นล่ะ ครับ ดีแล้ว ดีแล้ว ก็เลยได้มาตามคำเว้าคำอันนั้นไว้ ตกลงกันไว้ ที่ตกลงกันไว้อันนี้ล่ะ ดีแล้ว ทำตามคำพูดนี่นะ ครับผม เบิ่งเจ้าเบิ่งต้นไอ้นี่ เป็นหยัง มันต้นไอ้นี่ว่าไอ้หมากลิ้นฟ้า เออ หมากลิ้นฟ้า ลิ้นไม้บ้านเฮาเลย เขาว่าแม่นอยู่ได้เบิ่งใบมันนะ ครับ เป็นช่วงใบไม้ก็ร่วงหล่นไปตามกาลเวลา เออ แม่นครับ กิ่งก้าง่าไม้ก็ไปตามสภาพ การเปลี่ยนแปลงเป็นธรรมดาละพี่ แม่น เคยเปลี่ยน ลุงพันธุ์จนลืมชื่อแล้ว โอ้ย อันนี้ก็ได้เนาะ ลุงพันธุ์ จำได้แต่ผู้เดียวหั่นล่ะเนาะ ผมก็เมื่อนั้นก็เสร็จภารกิจเรียบร้อยก็เดินทางมาวันที่ 13 มาฮอด ครับ มาวันที่ 13 ก็เดินทางมาฮอด ก็ได้นอนแล้วสองคืน เฮ็ดหั้นเฮ็ดนี่ เตรียมงานนำเพิ่นน่ะนะ ก็เสร็จเรียบร้อยหมดแล้วล่ะนะครับ แล้วก็มื้อเช้าเพิ่นก็ทำบุญเลี้ยงพระ ถวายภัตตาหารเช้า ก็เหลือแค่ช่วงบ่าย แล้วก็จะมีโรงทานแหน่ มีทางนางรำทางหยังสิมาช่วงบ่ายนี่ล่ะ อ๋อ ช่วงบ่าย ครับผม มีหยังเฮาก็จั่งเฮ็ดนำกันเท่านั้นล่ะ ในเฮาเตรียมพร้อมๆ ครับ ห้องพักก่อนเนาะ ครับผม เพราะว่าต้องรอเวลาตอนแลงอะนะ เพิ่นก็ออกมาตั้งแต่ตี 5 พุ้นนะ ตี 5 เพื่อที่จะออกมา เพื่อที่ทำบุญตอนเช้าอะนะ ตอนเช้าตักบาตร กินข้าวกินน้ำ เชิญทางหลังครัวเลยเด้อ เพราะว่าทางพุ้นเพิ่นเก็บแล้ว อ๋อ ครับ คันยังบ่ได้กินก็ไปทางหลังครัวเลย เดี๋ยวบอก เศษอาหารเขาจะทิ้งไว้ทางนั้นติ เออ คันอยากได้เศษอาหารก็อยู่ในถัง แต่ถ้าอันนั้นก็ทางเพิ่นมีแม่ครัวอยู่ อ๋อเหรอ โอ้ หรือว่าจะเอาเศษ ทิ้งเศษอาหารไว้หั่นแล้ว เออ เศษบ่มี บ่อึดแล้ว เศษน่ะ หลายถังอยู่ดอก ประมาณนั้น ม่วนกันซื่อๆ นะครับ ผมบ่ได้พ้อหน้าพ้อตากันมาโดนแล้วกับพี่ไอ้ลุงพันธุ์ เออ กับลุงพันธุ์ ลืมฮอดชื่อแล้ว อู้ จนลืมชื่อ อิตาพันธุ์ ลุงพันธุ์ เออ บ่ค่อยได้ บ่ได้คุยได้ปากนำหั้นแหล้ว เราสิเป็นคนหยิ่งๆ จักหน่อย มื้องานนั่นพ้อหน้ากัน เอ้ย ว่าจั่งใด เราก็คาได้ขึ้นไล่หั้นนะ ข้อยหาเจ้าบ่เห็นอยู่มื้อน่ะ ข้อย เอ้า เจ้าอยู่ตอนใสแบบใดจั่งใด ยังสิได้คุยกัน ก็เฮ็ดนั่นเฮ็ดนี่แหน่เนาะ บัดนี้ก็ถ้าเห็นกันตรงๆ นะ จั่งได้คุยนะ เออ อันนี้คันมันมาเห็นบ่ตรงๆ บอกว่า เห็นว่าแบบ เออ อยากเวียกอยากงาน ข้อยก็เลยบ่อยากแบบ โอ้ย เฮาก็ เอาแล้วแต่สะดวกดอกวะ บ่ว่าหยัง ถึงได้พ้อหน้ากันแล้วก็ธรรมดาล่ะ คนเฮานะมันก็ เออ ธรรมดาล่ะ คนเฮามีภาระและหน้าที่ของแต่ละคน มีบทบาทของแต่ละคน ครับผม เออ คือจั่งเจ้านี่ก็ไปหาขายเครื่อง ไอ้อิหยังก่อ อาหารเสริมเพื่อสุขภาพ อาหารเสริมเพื่อสุขภาพ ถ้ามีปัญหาเรื่องสุขภาพบอกผม เออ ตอนนี้ก็มีอยู่เด้ มีอยู่เด้ เออ บ่ยากดอก เป็นโรคซางเลยหัวหน้า เออ ได้ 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 โรคซาง โรคซาง ซางจับ เออ คือกันน่ะนะ ก็ย้อนเป็นโรคนี่แหละ จั่งหาแนวมาเสริมเนี่ย ประมาณนั้น เอา อยู่ดีมีแฮง เออ ครับผม อยู่ดีมีแฮง แข็งแรงร่ำรวย คันปลาเลี้ยงไว้แล้วก็มื้อหน้ามื้อใน คันไก่เลี้ยงไว้ พอดีสมมาพาควร มันมีอยู่แล้ว ถ้าซ้ำสิกินนะ เออ ได้การ ได้การ ถ้าซ้ำสิกินกันนะ มันก็มีอยู่แล้ว ถ้ามีโอกาสแวะไปเล่นนำก็ได้ ครับผม ผมก็ยัง ครับผม สิเฮ็ดอยู่เด้ว่าแบบ เฮ็ดแบบคอนเทนต์ไอ้คุยกับยูทูบเบอร์แบบรุ่นเก่าๆ นะ เออ ไปหาสมแบ้มาเด้ ติ เออ ผมไปสัมภาษณ์สมแบ้มาเด้ เป็นไดรถเรา เราขายรถมือสอง เออ สุดยอด สุดยอด เราขายรถมือสอง เราขายรถมือสอง ขายเฟอร์นิเจอร์คือเก่าล่ะ ล่ะกะรถมือสองในช่องยูทูบ โอ้ สุดยอดเลยครับ พี่สมแบ้ คำตะกร้าบ่ พี่สมแบ้ แม่นๆ เออ พี่สมแบ้ คำตะกร้า ผมก็แวะไปหาเราจั่งซี้นะ ก็กะว่าสิแบบไปหาไปยูทูบเบอร์คนเก่าๆ มีโอกาสผ่านไปจั่งซี้นะ เออ คือจั่งมื้อนั้นผมสิไปบึงโขงหลงบ่ล่ะ ผ่านผมก็เลยทักหาเรา ครับผม ก็ได้นัดกันคุยกันถ่ายคลิป เออ ได้พูดได้คุย ผมไปทางใดก็ ถ้าผมไปลาว ถ้าผมผ่านหน้าบ้าน ได้ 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 มันบ่มีปัญหา เออ แต่ว่าอัน พี่น้องเอ้ย ข้อยสิบอกสู่ฟังเด้อ ว่า โทรหาลาว ลาวบ่รับ ลาวย้านเจ้าหนี้ อ๋อ ลาวย้านข้อยทวงหนี้ลาว บ่ โอ้ เอา ขอบคุณหลายๆ ลาวบ่กล้ารับ สายข้อยพี่น้อง ติ เออ เอา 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 เจอไปหนึ่งดอก เจอไปหนึ่งดอก เอาแล้วนั่นละ ผมขอบคุณหลายๆ มื้องานผมโทรหาลาวเด้ครับ ลาวบ่รับสายผม โอ้ย มื้องานน่ะ ลาวคิดว่าเจ้าหนี้โทรหานำหาใดบุ มื้องานนั่น ข้อยมาเห็นทีหลังนี่ เห็นไลน์เจ้าขึ้นมาอยู่ เอ้า ตาย เพิ่นโทรหาเฮา ทักไลน์เฮากลับขึ้นมาเด้อ โอ้ย บัดยามโทรไป เฮ้ย เพิ่นโทรหาเฮายามใดเนาะวะ คือเฮาก็อันนั้นอยู่เนาะ ยุ่ง ว่าตามตรงไปให้แล่นพุ้นแล่นพี้อยู่ บ่ได้มีปัญหา คันว่าโอเคก็คุยกันได้ สวัสดีครับผม เอา ตามนั้น หาเจ้าหั่นล่ะ เออ โอเค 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 ผมเห็น